ఇవి మనకు పడ్డ జిమ్మలు అన్నట్టు పెద్దే కానీ చిన్నగా చూపిస్తాను. మావాడు ఇంకోటి వేసిండు. We're hunting fishes. ఇంకా మేము వర్షం పడుతుంది, వర్షానికి చేపల వేటకు వచ్చాం. యాక్చువల్లీ ఇందాక జస్ట్ జరికిచ్చిపోయింది చేప. వాట్ ఏ న్యూ వెదర్. ఇందాక మార్నింగ్ 2 బొమ్మ చేపలు దొరికినాయి. అవి గంగిలో కూర అనుకుని మళ్ళీ వచ్చి there you go hunters there behave. ఈ పచ్చని వాతావరణంలో వర్షం పడుతుంటే ఎంత కూల్గా ఉంటుంది తెలుసా వెదర్. మన వాళ్ళు అక్కడ వల పెడుతున్నారు. చేపలు వర్షానికి చెరువులో నుంచి పైకి ఎక్కేస్తాయి అన్నమాట. మనం ఏం చేస్తామంటే వాటిని వేటకు తిరిగి కర్రలతో కొట్టి చంపేస్తాం. అంత చెరువు. ఉన్నాయా ఇక్కడ చేపలు? ఏ ఒక్కటన్నా పడ్డారా? ఏ గుత్పసిపాయ్. పెట్టి పోకటేనా ఇప్పుడు కట్టలు కొట్టరా వీటిని? ఇలా అసలు నేను ఉండే బంగారు తీగలు ఉండే కానీ పోయినాయి, తప్పకపోయినాయట. ఏం చేస్తున్నారు అంటే ఇట్లా అడ్డం వల కట్టేసి ఉన్న ప్లేస్ లో అక్కడ చేపలు ఉన్నాయంట, బొమ్మలు అవి ఉన్నాయంట. వాటిని ఇప్పుడు దోర్తి దాకొస్తాయి, వచ్చుడుతోనే కొట్టేయడం అంతే. చూడండి ఎలా ట్రాప్ చేస్తున్నాడో. ఈయన పేరు మధుకర్. ఈజ్ ఏ బిగ్ హంటర్. చలో రానీర్. ఎలా ఓకే, నేను కూడా సిద్ధంగా ఉన్నానా. చూడండి ఎట్లా ట్రాప్ చేస్తున్నారు. ఇప్పుడు అందులో ఉంటే ఇట్లా వస్తాయి, వస్తే మనోడు కొడతాడు అన్నట్టు. ఉన్నాయి ఇప్పుడు 2 బొమ్మలు ఉంటాయంటవా? ఉన్నాయట 2. మంచిగా వెళ్ళుకురా.
నువ్వు గండ్ల పోయినవేం చింటూ గిన్నెలోకి వెళ్ళుకుర్రా 2 బొమ్మలు మిస్ అవుతారు లేకపోతే. ఇవి మనకు పడ్డ జిమ్మలు అన్నట్టు పెద్దే కానీ చిన్నగా చూపిస్తాను. మావాడు ఇంకోటి వేసిండు. సో చేపల కోసం చూసి చూసి వారికి 3 అయింది, ఇంకేం పడలేదు. సో మేము ఈ చేపల వేటని విరమించుకొని తిరిగి మా గమ్యాన్ని చేరుకోబోతున్నాం. ఈ మైండ్ వాయిస్ వాళ్ళు మళ్ళీ వస్తుంది, మళ్ళీ వర్షానికి తప్పకుండా వీడియో తీస్తాం. బై బై, సీ యు నేచర్.